सो हाई हेलो फ्रेंड्स, दिस इज मंदीप एंड यूर वाचिंग बुए ग्रेंड तेलुगु। फ्रेंड्स, मैं वीडियो टॉपिक मनमे सोलो वर्स स्क्वाड रैंक मैच आड़ा मेरते वीडियो ने अगर स्किप लास्ट वरुक चूँ कूस्ते चैनल सब्सक्राइब वीडियो लाइक चेक। सो अलगेंसार मैं चैनल विजिट कंटेंट नचते तक सब्सक्राइब फ्रेंड्स तो शेयर चेयर। सो फ्रेंड्स, मनमे रोजे सोलो वर्स स्क्वाड आड़ता। सो चाला रोज चाला मंदी अड़ुतुन्नारु ब्रो मा सोलो वर्सेस स्क्वाड गेम प्ले अयिते पेट्टु ब्रो अनि चेप्पेसि। सो अलायिते नाकु ई रोज कुदिरिंदि पेट्टडानिकि। सो नेनैते ई रोज अयिते मन चानल अप्लोड चेयडम जरिगिंदि। सो मीरु चूसुकोवच्चु मन क्लाक टवर् लो एंत तिरिगिना मनकु ओक एमी कूडा दरकलेदु अन्नमाट। सो अंतकै मनं डैरेक्ट गा पीक् अयिते वेल्लिपोयां। सो इक्कडैते इंदाक एवडो रिव्यू इच्चाडु। सो वेंटनै मनं अयिते वेल्लिपोयां अन्नमाट। वाडु एक्कड उन्नाडु अंटे उन्नाडु गैस्। सो ओके, कुर्रोडिकि अयिते नाक् अयिते चेसेसाम अन्नमाट। सो मनकैते फुल किल् अयिते तीसेसुकुंदां। ओके, मनकैते फुल किल् अयिते वच्चेसिंदि गैस्। सो ई गन पेर एंटन्न नाकु तेलियदन्ना। सो कोत्तगोच्चिंदि कदा, कोंचेम वेरैटी गा उंदि पेरु। सो चेप्पट्लेदनि चेप्पेसि एमनुकोकंडि। सो ई गन अयिते बागा पडुतुंदि गैस् डैमेज अयिते। सो चाला तक्कुव षाट्स् कि वीडि अयिते नाक् अयिपोवडं जरिगिंदि। ओके, मनं इक्कडि नुंचि अयिते मनं मोत्तं अयिते इक्कड रिंगेसेद्दां। मनकि नच्चलेदु मल्ली मनं क्लाक् टवर् सैड् कि अयिते वेल्लिपोदां। सो ल्यांबर्निंग चेसुकोनि डैरेक्ट् पोचनाक् अयिते वेल्लिपोदां गैस्। सो ओके, मनमैते पोचनाक् अयिते वच्चेसामन्नमाट। सो पोचनाक् लो मनकैते लूट् अनेदि बागाने उंदि। सो इंका मनं चूद्दां। सो इक्कडैते ओक एनिमी अयिते परिगेडुतुन्नाडु। सो वाडिकि अयिते मनं षाट्स् अयिते इच्चेद्दां अन्नमाट। सो ओके, वीडियो इकड़ते मन की मोक् उबी वीडा मन तेजी। ओके ना तस्को अद अमौंट आर्डर चलते फुल दिंपा। सो फस्ट अत। सो वील टीमेट्स इकड़ेमो। सो वाले ट्रेद मनमे मेरे वीडियो ने स्कीपेक लास्ट वर्क चूँ के। सो क्रोत चुस्त मतलब चाने सब्सक्राइब। सो मैं मल्ल पीक वेल्लिपदा गैस। इकड़ती एवरू लेर वील फ्रेंड्स अच्छे। सो ओके, इकड़ते फैरिंग अच्छे जो का ब्रो इकड़ते पर्यटन वाड़न। ओके, वीडियो हेड प्यूर का कनेक्ट इच्छेसा। सो ओके, वीडे चूसी पारपया ना वीडियो करम कल ना कनपड़ वीडियो। ओके, वीडियो दरते बे अड़ते रिव्यू इच्छेना मनमे अर्जेंट दिल्लीदा। सो मेरते अगर स्किपेक वीडियो लास्ट वरुक चूँगी। सो ओके गैस, मनकैते स्किन अयिते पर्लेदन्न फ्री इच्चाडंटे ई स्किन पर्लेदन्नमाट। सो एंत चेप्तुन्नानंटे टाप अप चेसिन स्किन तो समानंगा उंदन्नमाट इदैते। सो कोत्त स्किन कादु, नेनु लांबर्ट्नि दीनि थीम लोने ऑरेंज कलर स्किन उंदि कदा। सो वीडियो अयिते अक्कडैते मनकैते रेवैते इच्चेस्तुन्नाडु गैस इक्कडैते। सो एवडो इक्कड उन्नाडन्नमाट, कुडुकुनि दोल्तुन्नाडु वीडु। सो ओके नाना, तीसुकोनिकैते अडिपोयिंदन्नमाट। सो पै नुंचि ओक एनिमी अयिते मनं फेस चेयडं जरिगिंदि। वीडियो कूडा अयिते इच्चेद्दां, వీడి కూడా ఇచ్చి పడేద్దామన్నమాట. నువ్వు కంగారు పడకరా నాయన, ఎక్సమీడియట్ స్కూల్ పెట్టి మరీ చూస్తున్నావు ఏంటి రా బాబు. సో దాదా నీకైతే పడిపోయింది హెడ్ అయితే కనెక్ట్ అయింది కానీ నాక్ అవ్వలేదు. ఇంకా అది నాక్ అయితే అయిపోయాడు. సో మనకి ఎంపౌంట్ అప్డేట్స్ ఏమైనా రేంజ్ తగ్గించినా సరే మనకి స్కిన్ ఉంది కాబట్టి చాలా ఈజీగా మనం అయితే మెయింటైన్ చేస్తున్నాం అన్నమాట. సో ఓకే, మనకైతే ఫైవ్ కిల్స్ అయితే వచ్చేసినాయి అన్నమాట. సో మీరైతే వీడియో అక్కడ స్కిప్ చేయకండి గైస్, మళ్ళీ చెప్తున్నాను లాస్ట్ వరకు చూడండి. అయ్యో ఏంట్రీ అయ్యింది, సబ్స్క్రిప్షన్ నోట్ చెప్పుకోకుండానే కొడేస్తున్నారు ఏంటి రా బాబు. ఎక్కడి నుంచి కొట్టాడు, పై నుంచి కొట్టాడు వీడు. సో వీడికి ఉంటుంది అన్నమాట వీడు, నన్ను అనవసరంగా కిరికిడు గ్రెనేడ్లు కూడా వేస్తాడు వీడు. సో మనోడైతే మన అయితే పిచ్చగా మామూలుగా అయితే నన్ను అయితే రెచ్చగొట్టేడు అనమాట. మనకైతే కాయిన్స్ అనేవి చాలా ఇంపార్టెంట్ అనమాట. సో మీరు మిస్ చేసుకోకండి, ఎప్పుడు కాయిన్స్ అయితే కలెక్ట్ చేసుకోండి. సో వీడైతే ఇక్కడ పాకుతున్నాడు గైస్, వీడైతే ఇక్కడ దాకుని దాకుని వెళ్తున్నాడు. పడ్డా అది పడ్డా. సో ఓకే, కిల్ అయితే వచ్చేసింది గైస్. సో చెప్పాను కదా ఈ గన్ అయితే ఒప్పి ఉందన్నమాట. స్కిన్ లేకుండానే ఎలా ఉందంటే రేపు పొద్దున్న రాబోయే అప్డేట్లో ఎప్పుడైనా స్కిన్ ఇస్తాడు. సో స్కిన్ ఇస్తే ఇంకా అదిరిపోద్ది అనమాట గన్ అయితే. సో ఒప్పి ఉంది గైస్. సో మీకు చాలామంది వాడే ఉంటారు. సో నేనైతే పెద్దగా వాడను అనమాట ఈ గన్ని. సో ఫస్ట్ టైం కదా, సో ఈ గన్న ఫుల్ మ్యాచ్ వాడడం. సో అందుకే చెప్తున్నాను. సో గన్ అయితే ఒప్పి ఉందన్న. సో మనకైతే గ్లోవల్స్ అయితే తీసేసుకుందాం మనమైతే. సో మీరైతే వీడియోని అక్కడ స్కిప్ చేయదు గైస్, మీరైతే లాస్ట్ వరకు చూడండి. సో కొత్తగా ఛానల్ చూస్తే మాత్రం సబ్స్క్రైబ్ అయితే చేయండి అన్న. ఓకే, మనకైతే ఇక్కడ ఫుల్ లూట్ అయితే చేసుకుందాం. సో లూట్ చేసుకునేప్పుడు మీరైతే బ్యాగ్ అనేది ఓపెన్ చేయకండి అన్న. సో బ్యాగ్ ఓపెన్ చేస్తే మీరు లూట్ చేసుకుంటే చాలా ఈజీగా వాడైతే హెడ్ షాట్ కూడా వేస్తాడు. మనకైతే ర్యాంక్ అనేది డౌన్ అయిపోద్ది. సో మాక్సిమం మీరైతే ఎప్పుడు మూవ్ అవుతూనే ఉండండి, సోలో వర్సెస్ స్క్వాడ్ కానీ లేదా స్క్వాడ్ గేమ్ ప్లే కానీ. స్క్వాడ్ అయితే మీ ఫ్రెండ్స్తో అయితే ఉండండి, ట్రై చేయండి. సోలో వర్సెస్ స్క్వాడ్ అయితే మాత్రం ఎప్పుడు మూవ్ అవుతూ ఉండండి, అట్ ఎ టైమ్ ఒకే పొజిషన్లో అయితే ఉండకండి. ఓకేనా? సో ఓకే, మనమైతే ఇక్కడ నుంచి డైరెక్ట్గా మనమైతే మూవ్ అయిపోతాం. ఇంతకు జోన్ కూడా పడుతుంది కదా. సో మనకైతే లాస్ట్ థర్డ్ జోన్ అనమాట. సో మనకైతే లాస్ట్ జోన్కి బాగా దగ్గరికి అయితే వచ్చేసాం మనమైతే. సో ఇక్కడైతే ఒకటి పరిగెడుతున్నాడన్న, అటు సైడ్ మీరు చూసారో లేదో బ్లూ కలర్ హౌస్ కూడా అద్దెకోండి, ఫెన్స్ దగ్గర ఉన్నాడు. సో ఇక్కడ ఒకడు అక్కడ ఒకడు. ఓకే, మనకి 270 హెడ్ అయితే పడింది కుర్రోడికి. పడి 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 అద్దె హెడ్ షాట్ అయితే కనెక్ట్ అయింది. ఏందిరా ఇది, ఎలా కొడుతున్నారా నాయన? ఎవరు ఒక్కడనే రా ఉంది నేను ఆ మీద ఇంతగా సింటారు బాబు మీకు. సో ఓకే, చూద్దాం ఇక్కడైతే మన వాళ్ళు అయితే ఇక్కడ బాగా కవర్కి అయితే వెళ్ళిపోయాడు కుర్రోడు అయితే. మనం కవర్ తీసుకుని అయితే కొడదాం. సో రిస్క్ ఎందుకన్నా, మళ్ళీ ఎంత బాగా ఆడిన తర్వాత కూడా ఎవడని వేసాడు అనుకోండి, మనం అయితే అనవసరంగా మనం వీడియోని అయితే వేస్ట్ చేసుకోవాలి. సో అందుకే జాగ్రత్త ఆడుతున్నాను అనమాట.
సరే మిస్ అయిందే వీడికి ఏంది షార్ట్లు కొట్టిన అయితే మిస్ అయిపోతుందే సో ఓకే చూద్దాం వీడైతే మన దగ్గరికి రావాల్సిందే సో ఇక్కడైతే ఓపెన్ ఫైర్ అయితే జరుగుతుందన్నమాట ఫెన్స్ దగ్గర నుంచి సో వీడు బయటకు వస్తే వాడికైతే కొట్టేద్దాం మనం అయితే వీడు వచ్చేలా వేడి కానీ సో మనమైతే కొంచెం లూట్ చేసుకుంటూ ముందుకైతే వెళ్ళిపోదాం ఎందుకంటే జోన్ అనేది స్ట్రింక్ అయిపోతుంది కదా సో స్ట్రింక్ అవడం స్టార్ట్ అవుతే మనకైతే ఎక్స్ట్రా బ్లడ్ అనేది దిగిపోతుంది ఎక్కువ దిగిపోతుంది బ్లడ్ అనమాట ఓకే మనమైతే స్లాట్ మార్చుకుందాం చూద్దాం ఇక్కడైతే ఫైరింగ్ అయితే జరుగుతుంది గైస్ మన దగ్గర అయితే ఎవరు లేడన్నా ఫ్రెండ్స్ మన దగ్గర అయితే ఎవరు లేడు సో మనమైతే సేఫ్గా మనకి జోన్లోకి అయితే వెళ్ళిపోదాం ఓకే ఇడు ఎవరైనా పీల్చుతున్న వీడు వెళ్ళిపోయిన తిన్నాక వెళ్ళిపోయిన వచ్చు కదా ఎందుకు రా నన్ను గెలిగితే హెడ్ అయితే కనెక్ట్ అయింది 72 అయితే ఓకే మనకైతే కిల్ అయితే వచ్చేసింది వీడైతే ఇంకొకడైతే వచ్చాడు అనమాట సో వీడైతే లూట్ చేసుకుంటున్నాడు కుర్రోడు వీడైతే గ్రానైట్ కుక్ చేద్దాం ఇక్కడైతే సో గ్రానైట్ కుక్ చేసేలాగా వాడైతే జంప్ అయిపోయాడు అనమాట కుర్రోడు మంచి స్మార్ట్గా ఉన్నాడు సో వాడికంటే స్మార్ట్ అనమాట సో మనమైతే వాడిని వేసేద్దానికి అయితే చాలా ట్రై చేద్దాం ఓకే ఫస్ట్ మనమైతే జోన్లోకి వెళ్ళాలన్నా సో జోన్ అడ్వాంటేజ్ ఇవ్వకూడదు మనం ఎన్బిస్కి అయితే సో ఓకే వీడైతే లూట్ చేసుకోవడానికి మళ్ళీ వచ్చాడు అక్కడికి సో మనమైతే సరిగ్గా పొజిషన్లో అయితే లేమన్నమాట సో మన పొజిషన్లోకి వెళ్ళిపోతుంది ఫ్రెండ్స్ చాలామంది చేస్తున్న మిస్టేక్ ఏంటంటే ఎనిమిది చూసిన వెంటనే ఏమి ఆలోచించుకోకుండా వాడి మీదకి ఫైరింగ్ చేయడం అయితే వెళ్ళిపోతారనమాట రష్ చేసేస్తారు మనం సోలో వర్సెస్ స్క్వాడ్ ఆడినప్పుడు ఎప్పుడు ఏంటంటే అలా రష్ అనేది చేయకూడదు సో మనం ఎంత కూల్గా ఆడితే అంత బాగా మనకైతే గేమ్ ప్లే అయితే వర్కౌట్ అవుతుంది సో మీరు ఎప్పుడు సోలో వర్సెస్ స్క్వాడ్ ఆడినా ఒకవేళ మీ స్క్వాడ్ దూరంగా ఉన్నప్పుడు మీరు సింగిల్గా సపరేట్గా వచ్చేసినప్పుడు ఏంటంటే ఎనిమీ కనిపించిన వెంటనే వాడి మీదకైతే రష్ చేయకండి ఎందుకంటే వాళ్ళ స్క్వాడ్ పక్కనే ఉందంటే చాలా ఈజీగా నాకౌట్ అయితే చేసేస్తాడు వాడు ఎనిమీ కనిపించిన వెంటనే వాడి మీదకి వెళ్ళిపోకుండా మంచిగా పొజిషన్ తీసుకుని ఆడడం అయితే ట్రై చేయండి సో నేనైతే ఇక్కడ పొజిషన్లో ఉన్నాను ఇప్పుడైతే ఫైర్ జరుగుతుంది సో వాడినైతే మనం ఫస్ట్ నాక్ చేసేద్దాం ఓకే వీడైతే మనం చూసాడనమాట వీడికి మనం కొట్టే ఛాన్స్ ఇవ్వకూడదు సో మనమే వీడి మీదకైతే రష్కి అయితే వెళ్ళిపోదాం ఓకే వీడిని అయితే నాక్ అయితే చేసేసాం సో ఇలా కూల్గా అయితే ఆడండి గైస్ సో వీళ్ళ ఫ్రెండ్స్ కూడా ఉన్నట్టున్నారు వీడి ఫుల్ కిల్ వచ్చిందే సో వీడికి కూడా ఫుల్ కిల్ అయితే చేసేసాం సో గైస్ మీరైతే ఇంకా ఎవరైనా లైక్ చేయకుండా చూస్తే మాత్రం ప్లీజ్ లైక్ అయితే చేయండి అన్న సో కష్టపడి అయితే మనం అయితే సోలో వర్సెస్ స్క్వాడ్ అయితే ఆడతాం అన్నమాట ఫస్ట్ టైం అనమాట సో ఫస్ట్ టైం అంటే నా ఛానల్లో వీడియో పెట్టడం సో చాలాసార్లు అయితే ఆడినాను కానీ మీరు అడుగుతున్నారు కాబట్టి నేనైతే వీడియో పెట్టడం జరిగింది కాబట్టి సో మీరైతే వీడియోని అయితే లైక్ చేయండి అన్న అక్కడ స్కిప్ చేయకుండా అయితే చూడండి ఓకేనా సో ఓకే ఇక్కడైతే మనమైతే జోన్ పక్కనే ఉన్నాం అన్నమాట జోన్ స్ట్రింక్ అయిందా మనమైతే అయిపోతాం సో అక్కడైతే వాడు గ్లోవాల్ తీసుకుని కవర్లో ఉన్నాడు నేను ఎప్పుడెప్పుడు వస్తానా వేద్దామని చెప్పి ఉన్నాడనమాట ఇక్కడైతే ఒకడు ఉన్నాడనమాట సో నేను చూసుకోలేదు కానీ కుర్రోడికైతే మన డ్రాగ్తో హెడ్షాట్ అయితే కొట్టేసాం సో ఇక్కడైతే చెట్టు దగ్గర ఉన్నాడు సో వాడిని కూడా అయితే నాక్ చేసేద్దాం సో ఓకే మనకు సక్సెస్ఫుల్గా అయితే 12 కిల్స్ రావాలి సో వీడు అవుతాడా అవడా వాళ్ళ ఫ్రెండ్స్ రివ్యూ ఇచ్చేస్తారా చూడాలి సో ఫస్ట్ మనం అయితే లూట్ చేసేసుకుందాం సో జోన్ కూడా స్ట్రింక్ అయిపోతుందిరా సో రివ్యూ ఇచ్చేసలా ఉన్నాడు ఓకే సక్సెస్ఫుల్గా మనకైతే 12th కిల్ కూడా వచ్చేసింది సో వీడికి కూడా ఇచ్చేద్దాం గట్టిగా కనెక్ట్ అవ్వలేదే సో డ్రాగ్ కనెక్ట్ అవ్వలేదు అనమాట ఏందిరా బాబు ఈ గ్రానైట్ కుక్ చేయడం ఏంటో మీరు అసలు అలా కుక్ చేస్తున్నారండి రా బాబు వచ్చాడనమాట వీడైతే రష్కి వచ్చాడు సో వీడికైతే 38 హెడ్ అయితే కనెక్ట్ అయింది కానీ కుర్రోడు అయితే నాక్ అవ్వలేదు అనమాట సో మనకి రేంజ్ తగ్గింగ్ చేశాడు కదా సో అదొక డిఫెక్ట్ అయ్యో కిల్ చోరు చేశాడు గైస్ మనం డ్యామేజ్ కొట్టుకుంటే ఆడెవడో కిల్ చోరు చేశాడు సో వీడికైతే గ్రానైట్ కుక్ చేసేద్దాం మనం అయితే సో 12 కిల్స్ వచ్చినాయి సో మనకి 211 అనమాట సో మనకైతే 168 డ్యామేజ్ పడింది సో కూడేద్దాం ఓకే పాప అయితే చచ్చిపోయింది మనకైతే బుయ్యా అయితే వచ్చేసింది బుయా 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 సో గైస్ మీకైతే వీడియో నచ్చిందని అనుకుంటున్నానన్న సో మొత్తానికి ఈ విధంగా మన సోలో వర్సెస్ స్క్వాడ్ విత్ 13 కిల్స్ అయితే మనం అయితే బుయ్యా కొట్టడం జరిగింది సో వీడియో అయితే మీకు నచ్చిందని అనుకుంటున్నాను నా ఎక్స్ప్లెనేషన్ కూడా నచ్చిందని అనుకుంటున్నాను నచ్చితే మాత్రం ఛానల్ అయితే లైక్ చేయండి అన్న అలాగే వీడియోని లైక్ చేసి ఛానల్ అయితే సబ్స్క్రైబ్ చేయండి అన్న మీ ఫ్రెండ్స్తో కూడా షేర్ చేయండి సో చాలామంది చూస్తున్నారు కానీ సబ్స్క్రైబ్ అయితే చేయట్లేదు సో మీకు ఇలాంటి మరిన్ని గేమ్ ప్లే వీడియోస్ కావాలంటే మాత్రం ఛానల్ అయితే సబ్స్క్రైబ్ చేయండి వీడియోని అయితే లైక్ చేయండి లవ్ యూ గైస్ జై హింద్.